너무 귀여워서 찍을 것 같다. 내가 너무 귀여워서 보는 맛에 살아. 아 너무 귀여워. 안 돼. 았어. 아 거의 뭐 할까요? 안 먹어, 안 먹을 거야. 한번 먹어보고 싶어 샐러드 가요? 왜? 왜? 먹어볼 수 있겠지? 샐러드를요? 샐러드 여행이 들어갔기에 샐러드 에이 샐러드 샐러드 다 먹었어. 여기요. 상호 아버지와 같이. 여기요. 길게 해길게. 나이 나이 나이. 너무 귀여워. 성귀 조심해. 너무 맛있어. 감사하고 우리 또 왔어요! 환영해요!